화성 시민 여러분 안녕하십니까? 일제강점기 제암리 고주리 학살 사건으로 순국하신 고 안봉순 선열의 후손으로 광복회 화성시 지회장을 맡고 있는 안소헌입니다. 올해는 광복 75주년이 되는 뜻깊은 해입니다. 하지만 광복의 기쁨도 잠시, 돈은 분단되고 민족은 이산된 채 고통 속에 오늘을 살아가고 있습니다. 진정한 광복은 아직 오지 않았습니다. 안타깝게도 광복 이후 75년의 세월이 흘렀건만 외세와 결탁하여 역사와 진실을 가리는 친일 기득권층의 폐해는 아직도 곳곳에 남아 있습니다. 바로 없건데 화성 시민 여러분 모두가 선열들의 숭고한 독립정신을 새롭게 되새기는 광복 75주년이 되시길 충심으로 기원합니다. 감사합니다. 제75회 광복절을 온라인으로 기념하게 되어 시민 여러분을 직접 만나지는 못하지만 인터넷으로 보다 많은 분들과 광복의 의미와 평화의 가치를 나누게 되었습니다. 특히 이번 광복절에는 화성 독립운동 기념과 시민 150명이 참여한 뮤직비디오, MBC 역사 프로그램 선을 넘는 녀석들과 같은 대중적인 방식을 통해 화성 독립운동의 가치와 의미를 알리게 되어 더욱 뜻깊게 생각합니다. 존경하는 화성 시민 여러분, 남과 북이 긴 세월을 노력했음에도 불구하고 통일로 가는 길이 아직 멀다는 것이 현실입니다. 이제는 새로운 접근이 필요한 시점입니다. 남과 북이 서로의 공통점을 찾으며 작은 것부터 실천해야 할 때입니다. 그 일환으로 화성시가 남북경제문화협력재단과 맺은 업무협약은 남북교류와 협력의 물꼬를 트는 마중물이 될 것입니다. 지금까지 위기를 넘고 또 넘으며 도전과 승리의 자랑스러운 역사를 만들어온 것처럼 평화와 공존의 새로운 미래로 나아갈 수 있도록 시민 여러분의 지혜와 힘을 모아주시기 바랍니다. 순국선열의 고귀한 희생과 숭고한 정신을 되새기는 뜻깊은 광복절 보내시기 바라며 자랑스러운 화성 독립운동을 널리 알리기 위해 최선을 다하겠습니다. 안녕하십니까? 화성시의회 의장 원유민입니다. 우리는 오늘 나를 버리고 민족을 택했던 선열들의 고귀한 정신을 되돌아봅니다. 우리는 그 정신과 희생이 헛되이지 않도록 대한민국을 더 갖고 나가야 할 책임이 있습니다. 대한민국은 모두가 각자의 자리에서 함께 만든 나라입니다. 우리는 이제 그 사실에 스스로 높은 자긍심을 가져야 합니다. 앞으로도 대한민국의 길에 크고 작은 장애가 있을 것입니다. 그러나 흔들리지 않고 이겨낼 것입니다. 오늘의 대한민국을 만든 어제의 힘을 믿기 때문입니다. 마지막으로 오직 대한민국을 위해 자신의 모든 것을 바치신 애국 선열과 독립유공자들께 한없이 깊은 존경의 마음을 바칩니다. 안녕하세요. 국회 환경노동위원장으로 활동하고 있는 더불어민주당 화성갑 국회의원 송옥주입니다. 오늘은 광복절 75주년을 맞이하는 매우 뜻깊은 날입니다. 광복을 이루어낸 순국선열의 고귀하고 숭고한 희생을 가슴에 새기고 그 정신을 본받아 코로나19와 집중호우 피해로 인해 많은 아픔과 어려움을 겪고 있는 국민들의 집을 덜어내는 데 최선을 다하겠습니다. 다시 한번 광복절 75주년을 축하드리며 그 역사와 정신을 되새기고 기억하겠습니다. 안녕하십니까? 화성을 출신 국회의원 이원욱입니다. 광복 75주년이 되는 해입니다. 순국선열 애국지사의 희생정신을 기억하고 그들의 강인한 정신을 이어받아 평화와 번영을 향해 나아가야 합니다. 오늘은 8월 15일 광복절입니다. 단 하루만이라도 대한민국의 독립을 위해 애쓰다 돌아가신 선조들을 기억하는 시간을 갖길 바라겠습니다. 안녕하십니까? 독립운동가 황보선 선생 외손 더불어민주당 화성배원 국회의원 권칠승입니다. 광복이라는 결실을 맺은 지 75주년이 되는 해입니다. 최근 우리나라는 독립선열들의 숭고한 희생과 용기를 뿌리로 하여 일본의 역사적 책임 회피와 부당한 수출 규제에 맞서 핵심 부품의 국산화에 힘쓰고 있습니다. 수많은 도전과 시련을 극복하며 위기를 오히려 기회로 바꾼 대한민국 국민의 저력을 새삼 느끼게 해주었습니다. 다시 한번 독립선열들과 유공자 그리고 유가족분들께 감사의 말씀을 드리며 제75주년 광복절을 축하드립니다.
장터에 가득 모인 사람들 하얀 옷을 입고서 태극기를 휘날리네 용기로 하나 된 화성의 별빛들 주칼 앞에 맞서네 대한 독립 외치네 배 아낀 우리들의 산하제 빛이 된 사강의 만세 소리 가슴에 품고 있던 태극기 꺼내 처럼